ปฏิบัติมาแม่น 10 ปี 20 ปีแล้วก็ซ่าง อย่าไปเอาอารมณ์เก่าๆ สิ่งที่เคยรู้เคยเห็นเคยเป็นเก่าๆ มาเปรียบเทียบในขณะปัจจุบัน เรียกว่าขณะปัจจุบันนี่ คือให้เฮานั่นเหมือนกับเพิ่งจะทำ เหมือนกับเพิ่งทำตอนนี้ อยู่แค่ลมหายใจตอนนี้ บ่แม่นไปเทียบ 10 ปีที่แล้วสงบแบบนั้น ยามใดสิได้แบบนั้นอีก 5 ปีที่แล้ว เข้าฌานนั่นเข้าฌานนี่ก็ว่าไป ว่างแบบนั้น เห็นแบบนี้ ยังนำเอามาเว้าอยู่ นี่แหละที่บอกว่ามันบ่เข้าใจ คำว่าสิ่งที่ล่วงไปแล้ว ไม่ควรคำนึงคิดถึงเข้ามา เพราะว่าอดีตกับอนาคตมันคือสิ่งเดียวกัน คือเฮาคือบ่ต้องไปคิดถึงมัน บ่ไปเศร้าหมองกับอนาคต หรือว่าไปยินดี หรือว่าไปยินดีในอดีตที่มันได้มา สิ่งนั้นผ่านมาเบิดแล้วเด้ เฮาสิเก็บมาเป็นอุปาทานเฮ็ดหยัง ที่หลายๆ คนเว้ามานั่น สมัยนั้นภาวนาอย่างนั้น สมัยนี้ภาวนาเป็นอย่างนั้น คืออะไร มันผ่านมาเท่าใดปีแล้ว มันผ่านมาเป็นอดีตไปแล้ว การปฏิบัตินี่ มันสิอยู่ที่เหมือนกับว่าเราเพิ่งปฏิบัตินี่ เหมือนกับว่าเฮาหากะเฮ็ด บ่แม่นว่าคาเทียบแต่อันนั้นอันนั้น เทียบแต่อันเก่าๆ ที่มันผ่านมาแล้วไง ดีบ่ดีเป็นความผิดซะด้วยซ้ำไป คิดนึกเอาเองแค่แวบเดียวจังซี่ แล้วมาปรุงแต่งเอามากขึ้น อย่างนั้นอย่างนี้อยู่ นี่แหละบ่ฮู้จักคำว่าละอดีต ละอดีต อดีตสิ่งที่เป็นสิ่งที่ล่วงมาแล้ว ผ่านมาแล้ว อย่านำเข้ามาคำนึง นี่ว่าจั่งว่าเน้นให้เข้าใจตัวนี้บัดนี้ เหมือนกับว่าเราเพิ่งปฏิบัตินี่แหม เข้าใจคำว่าเรากำลังทำอยู่นี่นะ เรากำลังรู้ลมหายใจเข้าออกอยู่นี่แหม สัญญาอารมณ์นั่นแหละ ไปคิดนึกกลับเข้ามาแล้วมาเปรียบมาเทียบ แล้วเอิ้นว่าอุปาทาน ขวาง อยากสงบแบบเก่า ก็ยังเว้าอยู่ตลอด อยากสงบ บ่สงบดอก อยากบรรลุก็บ่บรรลุอีก อยากเห็นก็บ่เห็นอีก นี่เพราะว่าหยัง คำว่าอยากนี่ล้วนแล้วแต่ไปเอาสัญญาอารมณ์ เอาอดีตได้มาเป็นเครื่องเทียบ ไปทำความเข้าใจกับเจ้าของให้มันเต็มที่ซะ คิดนึกพิจารณาเบิ่งดีๆ เด้อ เฮาไปนึกถึงแต่ของเก่า ของเก่า ในขณะนี้ปัจจุบันนี่ ว่าแต่ของรู้ลมหายใจเข้า รู้ลมหายใจออก แต่ว่าความคิดมันยังไปหาอยู่พุ้นอยู่ เนี่ย ยอมรับความจริงตัวนี้ แล้วให้ทำเหมือนกับว่าเราเพิ่งปฏิบัตินี่เนี่ย เราเพิ่งทำตอนนี้ขณะนี้นี่เนี่ย นี่แหละความหมาย อดีตที่เป็นสิ่งที่ล่วงไปแล้ว บ่เอามาคำนึง แล้วก็บ่ต้องไปกังวลในอนาคตว่ามันสิเป็นผลแบบนั้นแบบนี้ ให้เฮ็ดคือว่าเฮาเพิ่งปฏิบัตินี่ เราเพิ่งรู้ลมหายใจเข้าออกนี่นะ เราเพิ่งรู้เท่านี้นี่นะ เรากำลังทำลมเข้าออกอยู่ตอนนี้เนี่ยนะ เนี่ย เข้าใจซะบัดนี้ 10 ปีแล้วก็ยังมาเว้าแสงสว่างจ้าอย่างนั้นอย่างนี้อยู่ บัดนี้อยากเป็นอีก นี่บัดนี้ ทำยังไงจึงจะได้อย่างนั้น นี่แหละคำว่าอยาก นี่แหละ โลโภ ธัมมานัง ปริปุณโฑ ความอยากของตนเป็นอุปสรรคของตน ทำให้ตนไม่ถึงความสงบ เรียกว่าโลโภ ธัมมานัง ปริปุณโฑ ความอยากของตนเป็นอุปสรรคของตน ทำให้ตนไม่ถึงความสงบ นั่น บุญนั่นแหละ ความสงบก็ดี ปุณโฑนั่นแหละ บุญ นั่นแหละ ความสงบ บุญแปลว่าความสงบ เย็น แล้วฟังแล้วเอาไปนึกคิดพิจารณาเด้อ คือแบบ แต่ว่าทุกอย่างเริ่มต้น บัดเหมือนเราเริ่มต้นใหม่ เหมือนเรากระทำเริ่มใหม่เด้อ แต่ละคนให้เข้าใจว่าอดีตเป็นสิ่งที่ล่วงไปแล้ว ไม่ควรเข้ามาคำนึง อนาคตก็ยังไม่ถึง อย่ากังวลในผลของมัน และให้เหมือนกับว่าเราเพิ่งเริ่มต้นทำ นี่ปัจจุบันนี่รู้ลมเข้ารู้ลมออก ถ้าไปคาดคะเนไว้ บัดคาดคะเนไว้ อยากสงบแบบนั้น อยากเป็นแบบนี้ อยากเข้าฌานสี่ อยากเข้าไปหั่น อยากเป็นแบบนี้แบบนั้น อันนี้แหละ มันจั่งบ่เข้าได้ ฉะนั้น รู้เฉพาะลมเข้าลมออก นอกนั้น เรามีหน้าที่รู้ว่าจะเกิดอะไรขึ้น มีหน้าที่รู้สึกตัวว่าอาการปีติมันเกิด ก็ให้รู้เฉยๆ อีก บ่ควรคำนึงไปหาผลสรุปกับมันอีกนะ